సో గాయ్స్ మాకు ఒక చిన్న ఇష్యూ జరిగిందనమాట. ఏంటంటే నేను స్టేషన్ బయట నుంచి వస్తుంటే నేను వీడియో తీస్తున్నాను. లోపల అండర్ గ్రౌండ్ ఉంటుంది, అది ఇష్యూ వల్ల డిలీట్ చేశారనమాట. ఏంటంటే సింపుల్గా ఏం లేదు, బయటకు వస్తుంటే ప్రాస్టిట్యూట్స్ ఉంటారు కదా, ఇక్కడ బెంగళూరు అండర్ గ్రౌండ్లో ప్రాస్టిట్యూట్స్ ఉన్నారు. నేను చూసుకోలేదు. సరే నార్మల్ క్యాజువల్గా వీడియో తీస్తున్నాను, లిటరలీ నా ఫోన్ లాగేసుకున్నారు. నేను ఇంకా నా డేటా మొత్తం డిలీట్ చేస్తాను భయపడ్డాడు. ఒకడు ఉన్నాడబ్బా, పైకి వస్తున్నాడు, కొడుతున్నాడు, రచ్చ చేస్తున్నాడు. అసలు నేనైతే ఎక్స్పెక్ట్ చేయలేదు అది. నేను జస్ట్ వాళ్ళని క్యాజువల్గా చూడలేదు, నన్ను పట్టించుకోలేదు. బట్ వాళ్ళు నన్ను మాత్రం బాగా ఫోకస్ చేసి బ్యాక్ కెమెరా పెడుతున్నా కదా, మనకు తెలియదు కదా, లాగేసుకున్నారు, మొత్తం డేటా అంతా డిలీట్ చేశారు. ఎవరైనా కొత్తగా బెంగళూరుకి వస్తే మాత్రం అది గుర్తుపెట్టుకోండి, వీడియో తీసేవాళ్ళు అక్కడ కొంచెం జాగ్రత్తగా ఉండండి. ఏమో మా లక్కు బట్టి మమ్మల్ని వదిలేశారు. ఇంకా కొంతమంది పట్టుకొని కూడా వెళ్ళిపోతారేమో, వాళ్ళకి తెలుగు వచ్చు, తమిళ వచ్చు, అన్నీ వచ్చు, హిందీ కూడా వచ్చు, వాళ్ళు మ్యాక్సిమం అన్ని లెవెల్ మెయింటైన్ చేయాలి. ఒకటి మాత్రం గుర్తుపెట్టుకోండి, మీకు ఇష్టం అంటే నా ఎక్స్పీరియన్స్ అయింది కాబట్టి మీకు నేను చెప్తున్నాను అనమాట. సో